예! 구독과 좋아요 눌러주세요 츄피에게 여동생이 생겼어요 츄피는 오늘 기분이 아주 좋아요 여동생이 태어났거든요 동생 이름은 파니예요 드디어 파니가 병원에서 엄마, 아빠와 함께 집으로 돌아왔어요 엄마, 이제 나도 동생이 생겼죠? 그럼 예쁜 아기 파니가 츄피 동생이지 엄마, 파니 방으로 가요 츄피는 아빠와 함께 벌써부터 파니의 방을 꾸며놓았어요 엄마, 보세요 파니 방 멋지죠? 파니한테 선물할 그림도 그렸어요 어머나, 우리 파니는 정말 좋겠다 오빠가 멋진 그림도 그려주고 파니야, 왜 계속 잠만 자니? 난 너랑 놀고 싶은데 그때 엄마가 말했어요 츄피야, 아기 때는 잠을 많이 자야 한단다 그래야 쑥쑥 자라거든 파니가 잠에서 깨어났어요 그런데 계속 울기만 해요 으앙, 으앙 어휴, 파니가 또 우네 아기는 정말 시끄러워 파니가 배가 고픈 모양이구나 츄피야, 아기들은 배가 고프면 우는 거란다 츄피는 신통이 났어요 나도 배가 고프다고요 그런데 왜 나는 간식을 안 주는 거예요? 자, 여기 츄피가 제일 좋아하는 비스킷이다 엄마는 항상 우리 츄피도 생각하고 있지 우와, 파니는 우유를 정말 잘 먹네요 벌써 우유 한 통을 다 먹었어요 파니가 오빠보다 먼저 먹겠네 아빠, 아빠, 파니가 또 울어요 아직도 배가 고픈가 봐요 아니야, 이번에는 기저귀를 갈아달라고 우는 것 같은데 아빠, 아빠 좀 도와주겠니? 킁킁, 으악 아빠, 냄새가 너무 지독해요 파니가 응가했나봐요 츄피가 코를 막았어요 츄피야, 이제 파니는 자러 가야 해 파니한테 뽀뽀해 주겠니? 네, 하지만 츄피는 안 잘 거예요 난 파니 오빠거든요 파니가 잠이 들었어요 츄피는 조용조용 파니를 들여다보았어요 두두야, 잘 봐 내 동생 파니야 자는 모습도 정말 귀엽지? 잘자, 파니야 사랑해 우리 내일 또 만나요 안녕 안녕